인사해주세요. 안녕하세요 여러분, 저는 경기도 성남의 처녀보살입니다. 제가 남자 한 명을 가져왔는데 네. 이 사람은 좀 어떤 여성을 좀 만나야 되는지 궁금해서 가져와봤어요. 네, 한번 봐주세요. 다 웃습니다. 경우생에 나는 다 섰다라고 열 이튿날 웃습니다. 천하 대신에 지하 대신에 우레줄의 벼락 대신 할머니 아니시랴. 각국나라는 열두 대신에 역사하는 감사 대신 꽃 대신에는 넋 대신 할머니 아니시랴. 애동기자다 몸주 대신 할머니 하이 받으시고 이렇게 청구 대신 할머니 하이 받아놔셔서 오른 공수 나리시고 바른 공수 나리시고 야 동자 이거 봐야 돼? 꼭? 왜요? 어? 이거 보기 싫다는데 우리 할미가 우리 할머니가 보기 싫대 이 사람 거. 보기 싫은 사람이? 범죄자 사조 갖고 온 거 아니야? 범죄자일 수도 있어요. 범죄자 사주를 갖고 온 거 아니야? 할머니가 보기 싫대는데 녹색 깔기가 나온다. 근데 굉장히 이 사람 자체가 시끄럽다. 말도 많고 탈도 많고. 뭐가 제일 시끄러워요 이 사람은? 왜 이렇게 정신을 못 차리냐 그래. 할머니가 미친 거 아니야 그래. 미쳤네. 미쳤다 미쳤어 또 시작됐네 또 시작됐어 이래. 그래요? 근데 올해 수전에는 굉장히 구설도 많으라는 형국이고 이 사람 손가락질 당해야 돼. 본인이 한 일 때문에? 만인의 사람들한테 질타 당해야 돼. 진짜? 그 정도로 완전 삐처리 좀 해주세요. 네. 걔 쓰레기 짓을 했네. 쓰레기네 쓰레기 그래. 인간이 할 짓을 못할 짓을 다 했네. 뭐 왜 이렇게 바람둥이야? 그 사람이요? 이 사람 바람둥이야. 그리고 카사노바처럼 자기가 무슨 자기가 무슨 만인의 여자를 다 거느려야 돼? 진짜? 여자 치마 들르면 이쁜 여자들은 지가 다 거느려야 돼. 왕의 그런 저기가 있어. 진짜요? 이상하다. 내가 볼 때 이 사람 큰 대학교 갔다 그러니까 큰 학교 갔다 왔어. 큰 학교라는 거는 교도소. 교도소 갔다 온 지 얼마 안 됐죠. 이 사람이요? 왜냐면 녹색깔에 아까 파란색기가 나왔거든? 진짜? 얼마 안 된 것 같아. 그러니까 내가 범죄자라고 한 것 같아. 할머니가 범죄자라고 하는 거 보니까. 이 사람은 지금 상황은 어떨까요? 이 사람 지금 해외 나갔어요 혹시? 뭐 나갔을 수도 있어요. 몰라. 우리나라에만 있는 게 아니라 타국 멀리 왔다리 갔다리 하면서 내가 볼 때 이렇게 잠시 웅크리고 있는 것 같은 느낌이야. 웅크리고 있다. 근데 왜 반성을 안 하냐 그래. 이 사람이? 반성의 기미가 없다라고 보여져요. 제가 볼 때 뭘 얼마나 큰 죄를 졌는지 모르겠는데 할머니가 자꾸 그래. 이게 미쳤다고 자꾸 미쳤다. 왜 이렇게 정신 못 차리고 사냐. 근데 내가 볼 때는 뭐 왜 이렇게 연루가 많이 돼 있어. 이 사람? 몰라 정치계에도 약간 연루가 돼 있는 것처럼 보이고. 큰 손이야 뭐야. 큰 손이요? 얼마나 저기 범죄를 했길래 뭐 이렇게 할머니가 막 욕을 쌍욕을 하는지 모르겠어. 무슨 생각을 하고 살까요? 저는 궁금해요. 이 사람? 근데 약간 성 도착증도 있는 것 같아. 이 사람이요? 진짜? 약간 뭐라고 하지? 내가 볼 때 왜 이렇게 더러워? 이 뭐야? 그 섹스? 그런 걸로 약간 뭐라 그래? 이렇게 혼자 사는 게 아니라 막대말로 스와핑 있지. 이 여자하고 이 여자하고 막 여자 쓰리썸 막 포썸 막 뭐라 그래? 남자 여럿이서 여자 몇 명을 갖고 미친 거 아니야 이거? 진짜?
왜 그런 내가 그 화경이 그런 게 뭐 있냐? 한 명이 아니라 여자를 갖다가 다 눕혀놓고 왜 이렇게 얘 뭐야? 무슨 뭐 범죄를 그것도 약도 했어? 근데 이 사람은 약도 했어? 약쟁이야? 그건 모르겠어요. 몰라 약도 하는 것 같아. 그럼 이 그 사람은 제정신이야 그게. 궁금한 게 응. 원래 그런 사람이에요? 내가 볼 때는 조금 그 포장을 했었지. 포장을. 근데 그런 인성이 그렇게 좋은 사람은 아니다 이 이 사람이. 사람이요? 응. 애시당초. 애시장초에 인성이 왜 이렇게 더러워. 그리고 내가 그래서 성도착증이 있다라고 얘기를 하는 거 보니까 아까 전에 내가 그랬잖아. 여기 우리나라에서 그런 게 아니라 뭐 타국에서도 이렇게 여자 많이 이렇게 했던 것 같아. 응. 앞으로는 이 사람 계속 그러고 살까요? 그게 뭐 생활화돼 있는데 어, 그거를 고칠 수 있을까? 선생님 보시기에 이 사람 응. 돈이 있어요? 돈은 있어. 돈은 돈은 있어요? 많아. 뭐 불법적인 행위를 했는 건지 어. 돈이 많아. 아 돈이 많아요? 응. 어. 근데 끼가 많아. 이 사람 끼도 끼도 많아? 많아. 어. 뭐 한량끼가 많아. 그러니까 한량끼라면 춤도 추고 뭐 노래도 하고 뭐 이런 거 흥 많은 사람은 한량이라고 하잖아요. 맞아요. 그런 적이야. 아, 응. 이 사람이 응. 한때는 잘 나갔다라고 보여져요, 아, 저는. 진짜? 지금은 약간 도피식으로 음. 뭔가 조금 이렇게 밖으로 나가 있는 것처럼 보여지고. 근데 이런 사람한테 진실성 있냐 물어보는 것도 이상한 사람. 진실성이 개풀이나 있냐. 그러니까 내가 물어보고도 알겠습니다. 누군지 알려드릴게요. 네. 선생님 이분 가수 출신이거든요. 누군데? 승리예요, 승리. 승리? 빅뱅의 아, 그 옛날에 그 뭐냐. 러닝스. 아. 그 때문에 맞아요. 선생님 말씀대로 감옥을 갔다 왔어요. 얼마 안 됐어요. 얼마 안 됐어? 나온 1년도 지? 안 됐어요. 어. 근데 이분이 아무튼 그때도 선생님 말씀대로 되게 더러운 짓을 해서 들어갔어요. 근데 이분이 제가 살짝 그걸 말씀드릴게요. 갔다 왔는데 여자친구가 기다려줬어요. 그 여자친구는 무슨 정신에 기다려주신지 모르겠지만 아, 깜빵 갔다 온 그 사이에? 네. 그 전부터 그때부터 사귀었는데 기다려줬어요. 심지어 승리를. 근데 승리가 그 해외에 나가가지고 이제 양다리로 해줬어요. 어머. 그 여자 말고 아, 그 여자 말고 이제 기존에 야. 2명 어머머머. 걸쳐가지고 해외 여행을 막 다녔어요. 그러다가 이제 이 여성들이 이제 안 거예요. 이 여성의 존재를. 아. 그래서 이제 너 왜 양다리 걸치냐 했더니 난 너랑 사귄 적이 없대. 어머머. 이런 더 경우도 웃긴 있어? 거는 이 2명 여성을 데리고 잠시만요. 안녕하세요. 감사합니다. 네. 아 여기 밖에 있어. 이 2명 여성을 데리고 똑같은 여행지를 똑같이 다닌 거야. 여행을? 어머머머머. 여행지를 그대로 어머. 이 여성들이 파악이 친 거예요. 그래서 디스패치 제보를 했어. 오. 이 새끼가 지금 정신 못 차리고 이러고 다닌다고. 응. 아니 인간입니까? 그니까 할머니가 욕을 바가지로 하지. 아니 저는 뭐 그래요. 뭐 이제는 연예인 아니라고 쳐요. 응. 그래도 응. 사람들이 그렇게 주목을 하고. 연예인 아니야 지금? 네 아니에요. 어. 연예인 아니라고 쳐요. 그래 뭐 연예인 아니면 네 마음대로 살아도 돼. 그래도 한 2, 3년 정도는 조용히 하고 살 수도 있잖아요. 왜 이런 삶을 살까요 이 사람은? 끼가 많으니까 그런 한량 끼가 있으니까. 그리고 이제 조금 제가 볼 때는 좀 높은 사람들하고도 많이 연루가 돼 있어 지금. 맞아요. 그건 맞아요. 아, 반 바뀌어요? 안 바뀌지. 이 사람 장난 아니야 지금. 장난 아니에요. 더 터질 게 있는데도 네. 짬 시키는 거지. 안 그러면 이제 정치계가 아주 시끌시끌할 것 같으니까. 그래서 제가 볼 때는 많이 이 사람이 더 터질 게 있는데도 많이 이거를 함량. 근데 왜 이렇게 조금밖에 안 살고 나왔어? 그러게요. 저도 궁금해요.
오히려 조금 그러니까 그런 이 사람은 그거예요. 직접적인 행위를 하지는 않았다 해요. 음. 단톡방에 있고 뭔가 같이 지시를 하고 뭐 그렇게 했지. 직접적인 행위를 한 정준영이나 뭐 이런 사람들 아직도 살고 있어요. 그래서 그런 것 같아요. 저도 정확히는 몰라요. 근데 여자한테 정착을 할 수 있어요, 이 사람은? 내가 볼 때는 힘들지. 이렇게 바람기가 많아서 어떤 사람이 돈은 있으니까 여자는 오겠지. 네. 그리고 연예인이니까 뭐 얼굴도 못생긴 얼굴은 아니니까 뭐 연예인이니까 뭐 많이 딸겠지만 이 사람 행실이 너무 안 좋잖아. 도덕적으로. 제가 저번에 서인영 씨 촬영할 때 그거 네네. 물어봤잖아요. 네. 그 남편은 모르고 만난 것도 아닌데 왜 만난 거예요? 라고 질문을 드렸잖아요. 저는 진짜 궁금한 게 아니 아무리 돈이 있고 승이 멀쩡히 생겼다고 해도 여자를 그렇게 하고 했는데도 여자들이 이 사람한테 인기가 많은 이유가 뭔가 도화살이나 뭐 이런 게 있어서 그런 있죠. 거예요? 도화도 있고 네. 하계도 있고 그다음에 이 사람이 여자들을 홀리게 만드는 그런 능력이 있지. 언변도 있고. 좀 약간 입에 뭐야 이렇게 거짓말 좀 잘 시키는 거 있잖아. 그런 식이지 여자들한테 조금. 이 사람이 허세 부리고 하는 거. 근데 원래 돈도 있지만은 자기 그런 걸 좀 많이 거짓말을 포장해서 말하지. 이 사람 앞으로 어떻게 살까요? 아니 뭐 사업을 할까요? 뭘 할까요? 사업하겠지. 누구 앞세워서 이 사람 분명히 할 거야. 자기가 대놓고는 못하고 누구 앞세워서 자기가 이렇게 저렇게 할 거예요. 아 진짜. 사업 수단이 좋잖아. 요즘에는 선생님 유튜브를 진짜 많이 이용하잖아요. 네네네. 이 사람 당연히 방송에는 못 나올 거예요. 그쵸. 뭐 그런 활동이나 뭐 이런 걸 할까요, 이 사람? 못 나올까? 방송에? 나올 것 같으세요? 아예 퇴출 당했는데 또 그렇게 해도 또 나오잖아 나중에 후에도. 아니, 그쵸. 한참 있다가. 뭐 한 5, 6년 뒤에는 모르는 일이긴 한 한데. 5, 6년은 조금 한참 있다가 나오잖아. 근데 이 사람 사업할 것 같아, 내가 볼 때는. 연예인 활동보다. 연예인 활동보다 네네네. 사업 기질이 뛰어나기 때문에 네네네. 이 사람은 그쪽으로 더 많이 하지 않을까. 많이 하지 않을까. 이런 사람들 선생님 손님으로 오면 눌러줄 수도 있어요. 이 사람은 아무리 돈 몇 천억을 줘도 안 하지, 나는. 바뀌질 않죠, 태생이. 아 진짜. 태생이 안 바뀐다. 안 바뀌지. 앞으로 그러면은 이 사람 조심해야 될 거. 그건 안 물어볼게요. 구설은 좀 어떤 구설이 좀 따라다닐까요, 이 사람? 항상 이 사람은 구설이 많이 따라다니는데 아마 터질 게 한 2개 정도가 더 있을 것 같이 보여져요, 제가 볼 때. 근데 이제 이게 터지면 이제 정치하는 사람이고 뭐 높은 사람들 네. 다 연루가 돼 있기 때문에 지금 골이 아프지. 그래서 지금 조용조용 지금 넘어가려고 하긴 하는데 이게 언제 또 터질지 모르죠, 이 문제가. 네. 알겠습니다. 마지막으로 정신 차리라고 한마디 해주세요. 승리 씨 조금 이렇게 좀 반성의 기미를 보여주셨으면 좋겠어요. 네, 감사합니다. 감사합니다.